Welcome to day 7 mathematics trigonometry. Okay, namma you want sorry Pythagoras theorem already discussed chesam kadamma hypotenuse square kavalante ken formula entamma opposite square plus adjacent square alage opposite square kavalante formula entamma hypotenuse square minus adjacent square. Okay na adjacent square kavalante formula entamma hypotenuse square minus opposite square. Ikkada jagratha observe cheyandi amma ఆపోజిట్ కావాలన్నా ఎడ్జెంట్ కావాలన్నా హైపోటెన్యూస్ స్క్వేర్ లో నుంచి మిగిలిన తీసేస్తాం. ఉదాహరణకు ఆపోజిట్ స్క్వేర్ కావాలనుకో హైపోటెన్యూస్ స్క్వేర్ మైనస్ ఎడ్జెంట్ స్క్వేర్ అని రాశాం. ఎడ్జెంట్ స్క్వేర్ కావాలనుకో హైపోటెన్యూస్ స్క్వేర్ మైనస్ ఆపోజిట్ స్క్వేర్. నెక్స్ట్ ఇప్పుడు కొన్ని ఐడెంటిటీస్ ప్రూవ్ చేద్దాం అమ్మా, జాగ్రత్తగా చూడండి. ఫస్ట్ ఏంటంటే సైన్ స్క్వేర్ తీటా ప్లస్ కాస్ స్క్వేర్ తీటా ఇస్ ఈక్వల్స్ టు 1 అని ప్రూవ్ చేయాలి. ఓకేనా అమ్మా? సో ఇక్కడ ఒకసారి జాగ్రత్తగా చూడండి. We know that sin theta ki formula telusu kada, opposite side by hypotenuse. Cos theta kuda formula telusu, adjacent by hypotenuse. Okay na? Ippudu manam teeskunna dantlo left side em undamma, sin square theta plus cos square theta ani consider chestam. So sin square theta plus cos square theta ani consider chesam. Danni em rasinamma, sin theta whole square plus cos theta whole square ani rasam. Okay na amma? Sin theta whole square प्लस कॉस थीटा होल स्क्वायर साइन थीटा की फॉर्मूला एंटी अपोजिट बाय हाइपोटेन्यूज अंदुकने अपोजिट बाय हाइपोटेन्यूज होल स्क्वायर प्लस एडजेसेंट बाय हाइपोटेन्यूज होल स्क्वायर दन ओपन चेस्ते किंद एलसीएम हाइपोटेन्यूज स्क्वायर सो न्यूमरेटर लो अपोजिट स्क्वायर प्लस एडजेसेंट स्क्वायर. ओके नम्मा मन इंदाक ऑलरेडी मीकु चेप्पा अपोजिट स्क्वायर प्लस एडजेसेंट स्क्वायर अंटे फॉर्मूला एंटम्मा हाइपोटेन्यूज स्क्वायर कदा. సో ఇక్కడ ఉన్నదే మళ్ళీ సేమ్ స్టెప్ రాశాను నేను, ఆపోజిట్ స్క్వేర్ ప్లస్ ఎడ్జెంట్ స్క్వేర్ బై హైపోటెన్యూస్ స్క్వేర్ ఉంది మన దగ్గర. సో ఆపోజిట్ స్క్వేర్ ప్లస్ ఎడ్జెంట్ స్క్వేర్ బదులు ఏమని రాయొచ్చు, పక్కన చూడండి రెడ్ కలర్ లో ఉంది హైపోటెన్యూస్ స్క్వేర్ అని రాయొచ్చు. సో హైపోటెన్యూస్ స్క్వేర్ బై హైపోటెన్యూస్ స్క్వేర్ అంటే 1. కాబట్టి ఏం చెప్పొచ్చమ్మా, సైన్ స్క్వేర్ తీటా ప్లస్ కాస్ స్క్వేర్ తీటా ఇస్ ఈక్వల్స్ టు 1. ఓకేనమ్మా? ఇంపార్టెంట్ ఐడెంటిటీ సైన్ స్క్వేర్ తీటా ప్లస్ కాస్ స్క్వేర్ తీటా ఇస్ ఈక్వల్ టు 1. ఇంకొక ఐడెంటిటీ ప్రూవ్ చేద్దాం, secant square theta minus tan square theta is equals to 1 అని ప్రూవ్ చేయమంటాడు. సో మళ్ళీ రొటీన్ మనకు తెలుసు, రాసేయండి ఫస్ట్. secant theta అంటే ఏంటమ్మా, హైపోటెన్యూస్ బై ఎడ్జెసెంట్. tan theta అంటే ఆపోజిట్ బై ఎడ్జెసెంట్. ఇప్పుడు మళ్ళీ లెఫ్ట్ సైడ్ ఉన్నది తీసుకో, అంటే secant square theta minus tan square theta క్యాన్సిల్ చేసాను. దన్ ఏం రాయొచ్చు, secant theta whole square minus tan theta whole square అని రాయొచ్చు. secant theta బదులు hypotenuse by adjacent whole square, tan theta padalu opposite by adjacent whole square. So kind lcm enta, adjacent square lcm. Numerator lo em undu appudu, hypotenuse square minus opposite square. So manaku cheppam hypotenuse square minus opposite square ante formula entamma, adjacent square. Formula entamma adjacent square. Kabatti secant square theta minus tan square theta is equal to hypotenuse square minus opposite square by adjacent square. Paina dono unnatte rasam. So ippudu hypotenuse square minus opposite square padulu em raayochu, adjacent square. So adjacent square lo 1 time. Therefore secant square theta minus tan square theta is equal to entamma, 1. Okay na amma? Right. Ippudu identity chundam, cosecant square theta minus cot square theta is equal to 1. మళ్ళా cosecant theta కి ఫార్ములా రాయండి, హైపోటెన్యూస్ బై ఆపోజిట్. cot theta కి ఫార్ములా రాయండి, ఎడ్జెసెంట్ బై ఆపోజిట్. సో ఇప్పుడు cosecant square theta minus cot square theta ని కన్సిడర్ చేయండి. దాన్ని ఏం రాయొచ్చమ్మా, cosecant theta whole square minus cot theta whole square అని రాయొచ్చు. cosecant theta అంటే హైపోటెన్యూస్ బై ఆపోజిట్ whole square, cot అంటే ఎడ్జెసెంట్ బై ఆపోజిట్ whole square. lcm ఎంత, ఆపోజిట్ square. న్యూమరేటర్ లో ఏం మిగిలిపోయింది, హైపోటెన్యూస్ square minus square. కానీ హైపోటెన్యూస్ స్క్వేర్ మైనస్ ఎడ్జెసెంట్ స్క్వేర్ అంటే ఎంతమ్మా, ఆపోజిట్ స్క్వేర్. సో హైపోటెన్యూస్ స్క్వేర్ మైనస్ ఎడ్జెసెంట్ స్క్వేర్ బై ఆపోజిట్ స్క్వేర్ పైన ఉన్నట్టుగా రాశాం. అంటే హైపోటెన్యూస్ మైనస్ ఎడ్జెసెంట్ స్క్వేర్ అంటే ఫార్ములా ఇప్పుడే చెప్పాం కదా రెడ్ కలర్ లో ఉందిగా, ఆపోజిట్ స్క్వేర్. సో ఆపోజిట్ స్క్వేర్ బై ఆపోజిట్ స్క్వేర్ అంటే 1. కాబట్టి ఏం చెప్పొచ్చు, cosecant స్క్వేర్ తీటా మైనస్ cot స్క్వేర్ తీటా ఇస్ ఈక్వల్స్ టు 1. మొత్తం మూడు ఐడెంటిటీస్ ఇవి. ఓకేనమ్మా? రైట్. ఇప్పుడు ఒకసారి జాగ్రత్తగా చూడండి అమ్మా, మొత్తం పైన ఎన్ని ఐడెంటిటీస్ చెప్పామమ్మా, మూడు. ఇప్పుడు ఆ మూడు ఐడెంటిటీస్ ని మనం ఏ రకంగా మానిపులేట్ చేయొచ్చు, అంటే ఇంటర్చేంజ్ చేయొచ్చు, జాగ్రత్తగా అబ్జర్వ్ చేద్దాం. ఓకేనమ్మా? సో ఫస్ట్ ఐడెంటిటీ ఏం చెప్పానమ్మా, సైన్ స్క్వేర్ తీటా ప్లస్ కాస్ స్క్వేర్ తీటా ఇస్ ఈక్వల్ టు 1. సో దీని నుంచి సైన్ స్క్వేర్ తీటా కావాలంటే ప్లస్ కాస్ స్క్వేర్ తీటాని అవతలకి పంపించండి,
అంటే మనసులో ఆలోచించండి అమ్మా, సైన్ స్క్వేర్ థీటా ఈజ్ ఈక్వల్ టు ఏంటి అవుతున్నప్పుడు 1 cos స్క్వేర్ థీటా అవుతుంది. అలాగే cos స్క్వేర్ థీటాని ఇక్కడ నుంచి ప్లస్ సైన్ స్క్వేర్ థీటాని అవతలే పంపించండి, cos స్క్వేర్ థీటా ఈజ్ ఈక్వల్ టు 1 sin స్క్వేర్ థీటా. ఓకేనా? సో రెండు ఫార్ములాస్ రాశాను, సైన్ స్క్వేర్ థీటా ఈజ్ ఈక్వల్ టు 1 cos స్క్వేర్ థీటా, అలాగే cos స్క్వేర్ థీటా నుంచి వస్తే 1 sin స్క్వేర్ థీటా. సో వీటిలోంచి వచ్చిన సబ్ ఫార్ములాస్ ఇవన్నీ కూడా, అందుకని 1a 1b అని పేరు పెట్టాను. ఓకేనమ్మా? నెక్స్ట్ రెండోది ఏం చూసామమ్మా, సీకెంట్ స్క్వేర్ థీటా మైనస్ టాన్ స్క్వేర్ థీటా ఈజ్ ఈక్వల్ టు 1. సో సీకెంట్ స్క్వేర్ థీటాని ఇక్కడ ఉంచేయండి, మైనస్ టాన్ స్క్వేర్ థీటా అవతలకి వెళ్తే ఏంటి అవుతుంది, 1 tan స్క్వేర్ థీటా. ఓకేనా? సెకండ్ది బి, ఇస్ టాన్ స్క్వేర్ థీటాని అంటే 2a అబ్జర్వ్ చేయండి అమ్మా, 2ని కాకుండా 2a అబ్జర్వ్ చేయండి. టాన్ స్క్వేర్ థీటాని అలా ఉంచేయండి, ప్లస్ 1 లెఫ్ట్ సైడ్ తీసుకురండి, మైనస్ 1 అవుతుంది. అప్పుడు సీకెంట్ స్క్వేర్ థీటా మైనస్ 1 ఈజ్ ఈక్వల్ టు టాన్ స్క్వేర్ థీటా. ఇక్కడ మళ్ళీ చెప్తాను అమ్మా, 2b ఫార్ములా ఎలా వచ్చిందో, 2b రావడం కోసం అబ్జర్వ్ చేయడం కోసం మీరు 2a అబ్జర్వ్ చేయండి, ప్లస్ 1 లెఫ్ట్ సైడ్ తీసుకొచ్చేయండి, సీకెంట్ స్క్వేర్ థీటా మైనస్ 1 ఈజ్ ఈక్వల్ టు ఎంతమ్మా, టాన్ స్క్వేర్ థీటా. ఓకేనా? ఇప్పుడు మైన్ ఫార్ములాని అబ్జర్వ్ చేయండి, అంటే 2ని, సీకెంట్ స్క్వేర్ థీటా మైనస్ టాన్ స్క్వేర్ థీటా ఈజ్ ఈక్వల్ టు 1 కదా, అది ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ అనే మోడల్లో ఉంది. సో ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఏమని రాయొచ్చమ్మా, ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి అని రాయొచ్చు. అందుకని ఇక్కడ ఇంకొక ఎక్స్ట్రా ఫార్ములా వచ్చింది, అదేంటంటే సీకెంట్ టీటా మైనస్ టాన్ టీటా ఇంటూ సీకెంట్ టీటా ప్లస్ టాన్ టీటా ఈజ్ ఈక్వల్ టు 1. ఓకేనా? ఇది ఎలా వచ్చిందో మళ్ళీ చెప్తానమ్మా, 2c, 2c తెలియాలంటే కనుక 2ని అబ్జర్వ్ చేయండి. 2 ఏంటమ్మా, సీకెంట్ స్క్వేర్ టీటా మైనస్ టాన్ స్క్వేర్ టీటా ఈజ్ ఈక్వల్ టు 1 కదా. సీకెంట్ స్క్వేర్ టీటా మైనస్ టాన్ స్క్వేర్ టీటా అనేది ఏ మోడల్లో ఉంది, ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ అనే మోడల్లో ఉంది. ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఏమని రాయొచ్చు, ఏ మైనస్ బి ఇంటూ ఏ ప్లస్ బి అని రాయొచ్చు. సో అందుకే సీకెంట్ టీటా మైనస్ టాన్ టీటా ఇంటూ సీకెంట్ టీటా ప్లస్ టాన్ టీటా అని రాశాను, దట్ ఈక్వల్స్ టు 1. నెక్స్ట్ మూడో ఫార్ములా, కొస్కెంట్ స్క్వేర్ టీటా మైనస్ కాట్ స్క్వేర్ టీటా ఈజ్ ఈక్వల్ టు 1. సో అక్కడ కొస్కెంట్ స్క్వేర్ టీటాని ఇక్కడ ఉంచేయండి, మైనస్ కాట్ స్క్వేర్ టీటా అవతల వెళ్తే ప్లస్ కాట్ స్క్వేర్ టీటా, అందుకని 3a వచ్చేసింది. ఓకేనా? ఇప్పుడు 3b కోసం ఏం చేస్తారంటే 3a అబ్జర్వ్ చేయండి, 3a అబ్జర్వ్ చేయండి. 3a అబ్జర్వ్ చేస్తే ఏం తెలుస్తుంది మీకు, కొస్కెంట్ స్క్వేర్ టీటా అని అలా ఉంచేయండి, ప్లస్ 1 లెఫ్ట్ సైడ్ తీసుకురండి, అంటే మైనస్ 1, అంటే కొసికెంట్ స్క్వేర్ టీటా మైనస్ 1 ఈజ్ ఈక్వల్ టు కాట్ స్క్వేర్ టీటా. సో అదే రాశాను ఇక్కడ, కాట్ స్క్వేర్ టీటా ఈజ్ ఈక్వల్ టు కొస్కెంట్ స్క్వేర్ టీటా మైనస్ 1. మళ్ళా 3ని అబ్జర్వ్ చేయండి అమ్మా, 3a మోడల్లో ఉంది, ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ అనే మోడల్లో ఉంది. 3ని అబ్జర్వ్ చేయండి అమ్మా, 3ని. ఓకేనా? అదే మోడల్లో ఉందమ్మా, 3 ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ అనే మోడల్లో ఉంది కదా, కాబట్టి దాన్ని కూడా ఏమని రాయొచ్చు, ఏ మైనస్ బి ఇంటూ ఏ ప్లస్ బి అని రాయొచ్చు. కాబట్టి అలాగే రాసింది చూడండి, కొసికెంట్ టీటా మైనస్ కాట్ టీటా ఇంటూ కొసికెంట్ టీటా ప్లస్ కాట్ టీటా ఈజ్ ఈక్వల్ టు 1. ఓకేనమ్మా? ఇందులో 2c 3c ఇంపార్టెంట్ అమ్మా, ఎక్కువగా మనం ప్రాబ్లమ్స్ చేసేటప్పుడు యూజ్ చేస్తూ ఉంటాం. ఏదైనా సరే 1 2 3 గుర్తుకుంటే ఏ వన్న వచ్చేస్తాయి పక్క వన్ అన్నీ కూడా. ఓకేనా? వెరీ వెరీ ఇంపార్టెంట్ ట్రిగ్నోమెట్రిక్ ఐడెంటిటీస్, ఇవన్నీ ఎడిటివ్ ట్రిగ్నోమెట్రిక్ ఐడెంటిటీస్ అంటాం. ఓకేనమ్మా? ఇవాళతోటి క్లాస్ అయిపోయింది, రేపు నెక్స్ట్ క్లాస్ చూద్దాం. థ్యాంక్ యూ.